সতেজ টিভি, সুন্দরের জয়গানে আপনাকে স্বাগত। কও সুবহানাল্লাহ। আমরা দেশো সুবহানাল্লাহ, আল্লাহু আকবার ওয়াজো আইলে কওয়াইতাম পারি না, আস্তে আস্তে খেছে। মুখ ইন্টারলক করিয়া তো রাখে, আনলক করো। ইলেকশন অইলে খেছা দেয়। জিতিল রে জিতিল, লেন্টন জিতিল, আরো জুরে জিতিল, বাগুয়ে সাউগে জিতিল। লঙ্গি কইয়া যাই বহর, সালুটিকর গিয়া দে লঙ্গি নাই। জুসে কিন্তু হুসে নাই, বাইঙ্গন সার বেলকি বুঝা যায়। ঠিক না, ঠিক না? পীর সাবর নাম কিতা শাহ? বাইঙ্গন শাহ, জটা শাহ, মোটা শাহ, ফান্দান শাহ, ফিজ্ঞান শাহ, গুঙ্গুর শাহ। ঠিক না, ঠিক না? নবীর সুন্নত লইয়া ফুয়াইন্তে ক্রিটিসাইজ করইন। গর হুরিয়া দারু দিয়া দরহনকে বাধা কত বসা। ঠিক নি না, ঠিক না? ঠিক। আর আইল খাইচ্ছা টুমার মাঝে অন্য। রুয়া রুইবার জাগা নাই। ঘুম থাকি উঠিয়া চালি যে আকিস বিল্লা গেছে। মুখও ধুইছে না, দুম্মা উড়ের। আর ইবা পেশাবে টরটরি করের। বারইয়া গিয়া উবাইয়া পেটিকুট চাইয়া চাইছে অবায় দি। অবায়ও দুম্মা, হবায়ও দুম্মা। পেশাব করছে না সেনাইছে? সেনায় গরুরে না মানষে? ইটা কি জাত গরু? শিক্ষিত গরু, স্কলার ম্যান। ঠিক না ঠিক? গুরুস্থানো গেলে লুয়ার গদরাদি যে সময় ফিরিস্তা অকলে অবায় দিবা বালি হবায় তো বুঝতে। উল্লু ফুকের ফাঁকায় আসে উল্লা দিত চায়, ফেসা চাচায় লাগাল পাইলে মুরমুরি ডাকায় রে, বাইঙ্গন সার বেলকি বুঝা যায়। আমি কিতা কইছি? আলোচনা গিয়া? সব পাগলের দল কেন? ইটা চিনিও না ইটায়। ইটার বেরেলে দুষ ধরিলছে। লক্ষ্য করো। আপনারা আমার বায় চাও। আলোর দিশারি তরুণ সংঘর ভাইদেরকে আমি thank you letter, ধন্যবাদ পত্র দেই। তারা যে মেহনত করি আজকের তফসির মহফিল আয়োজন করছেন, তারা সবে, যারা সবাই লং লাইফ, দীর্ঘ আয়ু কামনা করি। হকলে কউক্কা আমিন। আচ্ছা, আপনারা আমার দিকে চাইবেন, আমি চাইমু আপনারার বায়। নেগেটিভ পজিটিভ মিল থাকতে অইবো, ঠিক না? ঠিক না? আমি চাইমু হবায়, আপনে চাইবা হবায়, তে অইবো নি? Face to face, সামনাসামনি, ঠিক কি না? ইবায় মানুষ কম, হবায় বেশি, অসুবিধা নাই। কোরআন শরীফ আল্লাহর কালাম, ঠিক না? আর ইসলাম ধর্ম আল্লাহর পক্ষ থাকি রিকগনাইজেশন, মঞ্জুরকৃত ধর্ম। কোরআন শরীফের ফার্স্ট থাকি লাস্ট, এর ভিতরকারে কুনু সন্দেহ নাই। কেউ যদি সন্দেহ করে, এগু কাফির। মাঝখান পুরা করুন খালি, কারণ শয়তান বর্তমানে বাংলাদেশো রিটায়ার্ড পেনশন অবস্থায়, খালি জাগা পাইলে ইয়া বইযিবো, ঠিক না? ঠিক না? আচ্ছা, যারা ওয়াজো আসে না, বসে না, মসজিদো যায় না, নমাজ পড়ে না, আল্লাহর লগে কানেকশন সম্পর্ক আছে বুলিয়া বুঝা যাইবো? যে কাছে আসে না, যে কাছে বসে না, ভালোবাসা আছে বলে সে কথা মানায় না। কও ঠিক? ডরাইও না, ঠিক কইলে অসুবিধা নাই। আচ্ছা, গেইটের সামনে কেউ দাঁড়াইবেন না, দাঁড়াইলে 100 টাকা দিবায়, বাস, নো প্রবলেম। আমি আপনারার সামনে পবিত্র কোরআন শরীফের সূরা বাকারার কয়েক রুকু পড়ছি, কয়েক আয়াত পড়ছি, ঠিক কি না? কোরআন শরীফের 1 নম্বর সূরার নাম সূরাতুল ফাতিহা। ফাতিহা কইলে হকলে চিনে না। হ্যাঁ, যদি আমপারা, সিফারা কয় তো হকলে বেটিন্তেও চিনইন। না কিতা কও? সিফারা চিনইন, আমপারা হকলে চিনইন না, মেসাব অকলে, ছাত্র স্টুডেন্ট এরা চিনইন। আলিম উলামায়। এই সূরার নাম সূরাতুল বাকারা। বাকার বা বাকারার অর্থ অইলো গরু, গাভী গরু, গাভী। বাকার বেটাটা আর বাকারা বেটিটা, ম্যাসকুলিন এবং ফেমিনিন জেন্ডার, ঠিক না? ঠিক না? পুংলিঙ্গ এবং স্ত্রীলিঙ্গ। লক্ষ্য, বাকার বা বাকারার অর্থ অইলো গরু, গাভী। এখন ই সূরার নাম আল্লায় গরু রাখছইন। দুনিয়াত আর নাম নাই, নামে ভরিত আছে কত সুন্দর সুন্দর নাম, কিন্তু আল্লায় ইটার নাম গরু রাখলা কেনে? 2 নম্বর সূরা। দেখিও, আজকুর ওয়াজ হুনিয়া এক বেটার ফুয়া অইছে এগু 3-4 বছর, এগুর আছে এক নাম। আর আজকু যদি ওয়াজ হুনিয়া কয় সূরা বাকারা 2 নম্বর গরু রাখছইন, কুরআন শরীফর সূরা 2 নম্বর নাম, তে আমার ফুয়ার নাম রাখিলিমু গরু। অইবো নি? অইতো না। আপনারা সামান্য আগুয়াও না নে। আরে, কইতে কইতে আগুয়ানি লাগে। লক্ষ্য করো, এখন প্রশ্ন অইলো, ই সূরার নাম গরু রাখলা কেনে? ঠিক কি না? এই প্রশ্নের উত্তর অইলো, ইহুদি জাতি গরু পূজা করে। আর আমরার দেশো আগে হিন্দু অকলে গরু পূজা করতা, ঠিক না? গরুরে তারা পূজা করে ভগবান মানে। তা আল্লাহ তাআলা ই সূরার মাঝে গরু জবো করার নির্দেশ দিছইন, গরু কুরবানি জবর নির্দেশ দিছইন। সুতরাং এই সূরার নাম রাখছইন গরু। অসুবিধা নাই তো? আর জবর লাগি রাখছইন গরু, এক কারণ। 2 নম্বর কারণ অইলো, ইহুদি বংশর মাঝে একজন মুরব্বি আছলা, উইলম্যান, বিত্তশালী, সমৃদ্ধশালী, ঠিক না? তার পয়সার অভাব নাই, যার পয়সা বেশি তার, আপনারা ইতাত না অইতে পারে, তার পেট 5 নম্বরি ফুটবল, ঠিক না? খাইতে খাইতে এর বাদে আল্লাহর পক্ষ থাকি 144 লাগাইলা, সোশ্যালিস্ট দ্বারা ফিট করছইন। অনে একবার খাইতো, তিনবার খাইলে মরে। নাকি থাকো? কবার খাইতো? একবার মাত্র খাইতো, আর একটা রুটি রাইত। ঠিক না, ঠিক না? অতদিন খাইবার লাগি পাগল, কিন্তু 144 লাগাইছইন, 144 তারা ফিট। কে? আল্লাহ। আচ্ছা, এই মুরব্বি, তার পয়সার অভাব নাই, জাগা সম্পত্তির অভাব নাই, তো মুরব্বির ছেলেও নাই, মেয়েও নাই। ই মুরব্বি মরলে ই সম্পদের মালিক অইবো ভাতিজায়। মানে চাচা মরে না, তারাও সম্পত্তির মালিক হইতে পারে না। লাগছে নি বেড়া? ভাতিজাইন্তে একদিন বুদ্ধি করছইন, গোপন মিটিং। চাচা মরতা নায়, ই জাগা জমিন আমরা দখল করতাম পারতাম নায়। তে এক কাম করো, দিলাই দিও আজকুর আই চাচারে, জ্বালা ছুটাই দেই। ভাতিজাইন্তে গিয়া রাইত চাচারে মারিলছইন। মাইরা তারা রুমাল মুখো লইয়া কান্দা শুরু করছে, "আয় রে হায়, আমরার চাচারে কে মারলো?" কান্দা বুঝো না নি, ইটা আসল কান্দা না বকাস? বকাস is a পাওয়ার, ধুকাবাজি একটা শক্তি, ঠিক না? ঠিক না? গেরামর মাঝে যেগু বেশি বেইমানি মারতো, আর এগু 5 লিটার, ক লিটার? ক লিটার? চাইতো না, আজকু না খাই। ক লিটার? 5 লিটার। এখন ভাতিজাইন্তে জাগা গারে গামে গাইয়া, বালিয়ে বালিয়ে কান্দিন, "আমরা চাচারে কে মারলো বা সোনা অকল দেখো।" অখন ইটা লইয়া বিরোধ অইছে। অউ ফাইটে কইন হউ ফাইটে, হউ ফাইটে কইন হউ ফাইটে, কেউ কয় খরমালি, কেউ কয় সৈদালি। নানি, কেউ কয় সেইসা ভাই ইতায় মারছইন। আছে না নি? আম সেইসা ফাউসা। আছে। নাম আছে না নি? লিটন ভাই, বটন ভাই। হ্যাঁ। ইতা লইয়া একটা বিরোধ আইছে, মানে মাইর, দাঙ্গা, হাঙ্গামা, ব্লিডিং, রক্তপাত অইবো। এট লাস্ট, অবশেষে বড় বড় মুরব্বী নেতা অকল মিলিয়া, ই সময় নবী মুসা আলাইহিস সালাম, নবী কে? মুসা আলাইহিস সালাম। তারা নবী মানে না, তবে গেছে মুসা নবীর গেছে, "ও মুসা, তুমি তো তুমারে নবী কও, আল্লার লগে হুনছি মাতামাতি করো, আল্লার লগে মাতামাতি করো। আমরার মহল্লাত একটা মার্ডার অইগেছে, আপনে আল্লারে মাতাইয়া দেখবা, কইবা ই মার্ডারটা কে করছে, বার করি দিতা, কইতা আল্লায়। আর নাইলে আরো মাইর অইবো, ব্লিডিং অইবো, রক্তপাত অইবো আরো।" আচ্ছা, মুসা আলাইহিস সালামে গিয়া কইন, "আল্লাহ, একটা মার্ডার অইছে, তারা জানতো চায় কে কে মারছইন।" আল্লায় কইন, "ও মুসা আলাইহিস সালাম, আপনে কউক্কা তারারে, ফাজবাহু বাকারা, তারা গরু জবো করউক, আর গরুর লেঙ্গুর দি বাড়ি মারউক, মুর্দার পিঠো, কুম বিসমিল্লাহ, মুর্দা উঠ।" বেটায় উঠিয়া কইলিবো নে কে কে মারছইন। কও সুবহানাল্লাহ। কও সুবহানাল্লাহ। আমরা দেশো সুবহানাল্লাহ, আল্লাহু আকবার ওয়াজো আইলে কওয়াইতাম পারি না, আস্তে আস্তে খেছে। মুখ ইন্টারলক করিয়া তো রাখে, আনলক করো। ইলেকশন অইলে খেছা দেয়। জিতিল রে জিতিল, লেন্টন জিতিল, আরো জুরে জিতিল, বাগুয়ে সাউগে জিতিল। লঙ্গি গইয়া যাই বহর, সালুটিকর গিয়া দে লঙ্গি নাই। জুসে কিন্তু হুসে না, এ বাইঙ্গন সার বেলকি বুঝা দায়। ঠিক না, ঠিক না? পিসাবের নাম কিতা সা? বাইঙ্গন সা, জোটা সা, মোটা সা, ফান্দান সা, ফিকদান সা, গুঙ্গুর সা। ঠিক না, ঠিক না? নবীর সুন্নত লইয়া ফুয়াইন্তে ক্রিটিসাইজ করইন। গর হুরিয়া দারু দিয়া দরহনকে বাধা কত বসা। ঠিক নি না, ঠিক না? ঠিক। আর আইল খাইতে তুমার মাঝে অন্য। রুয়া রুইবার জাগা নাই। ঘুম থাকি উঠিয়া চালি যে আকিস বিল লাগেছে। মুখও ধুইছে না, দুম্মা উড়ের। আর ইবায় পেশাবে টলটলি করের। বারইয়া গিয়া উবাইয়া পেটিকুট চাইয়া চাইছে ওবায় দি। ওবায়ও দুম্মা, হবায়ও দুম্মা। পেশাব করছে না সেনাইছে? সেনায় গরুরে না মানষে? ইটা কি জাত গরু? শিক্ষিত গরু। Scholar man. ঠিক না ঠিক? গুরুস্থানো গেলে লোহার গদরাদি যে সময় ফিরিস্তা অকলে ওবায় দিবা বালি হবায় তো বুঝতে। উল্লু ফুকের ফাঁকায় আসে উল্লা দিত চায়, ফেসা চাচায় লাগাল ফাইলে মুরমুরি ডাকায় রে, বাইঙ্গন সার বেলকি বুঝা দায়। আমি কিতা কইছি? আলোচনা গিয়া? সব পাগলের দল কেন? ইটা চিনিও না ইটায়। ইটার বেরেলে দুষ ধরে দিছে। লক্ষ্য করো। আপনারা আমার বায় চাও। আচ্ছা, তা অইলে অউ তাই হেতু ই সূরার নাম আল্লায় রাখছইন বাকারা। নাম রাখা ঠিক অইছে না নি? আর কুনু প্রবলেম অইছে নি? আচ্ছা, এখন আসো। আলিফ লাম মিম, জালিকাল কিতাবু লা রাইবা ফিহ। জালিকাল কিতাব, জালিকা শব্দের অর্থ অইলে ইহা বা অউ। জালিকার অর্থ দুইটা, একটা নিকট আর একটা দূরবর্তী। ঠিক না, ঠিক না? জালিকাল কিতাব, এই কিতাবে লা রাইবা, কুনু সন্দেহ নাই। জালিকাল কিতাবু লা রাইবা, that is book, no problem this book, no problem this book. কিতাবে কুনু সন্দেহ নাই। আলিফ লাম মিম। আলিফ একটা বর্ণ, লাম একটা বর্ণ, মিম একটা বর্ণ। বর্ণ বুঝো নি? অ আ হ্রস্ব ই দীর্ঘ ই তে বর্ণ না নি? দুই বা ততোধিক বর্ণ মিলিত না অইলে কুনু অর্থ প্রকাশ করে না। আলিফ লাম মিম বর্ণ, বাংলাতে কয় বর্ণমালা। বর্ণ কয় প্রকার? দুই প্রকার, স্বরবর্ণ আর ব্যঞ্জনবর্ণ। আর আরবিতে কয় আল হরুফুল হেজাইয়াতি আর আল হরুফুল মুকাত্তাআত, ব্যবচ্ছেদক বর্ণ, ঠিক কি না? ঠিক। ইংরেজিতে কয় লেটার। বর্ণরে কি কয়? লেটার। লেটার কয় প্রকার? Small letter, capital letter. ঠিক না? ঠিক না? ঠিক। আচ্ছা, আলিফ লাম মিমের অর্থ কিতা? শুধু আলিফ লাম নায়, কুরআন শরীফের 29টা সূরার প্রথমে এই জাতীয় বর্ণ অকল আছে। আল্লাহ বলেন, এই বর্ণের অর্থ আমি আল্লাহ ছাড়া নবীও জানেন না, আল্লাহ ছাড়া নবীও জানেন না। এখন প্রশ্ন অইলো, কুরআন তো বুঝিয়া মানতাম, 29টা হরফের সামনে আল্লায় বর্ণ দিছইন, ইতা আমরা নবীও জানইন না, আমরাও জানি না। ইতা কুরআনো দিবার দরকার কিতা? ইনো আল্লাহর গেছে রাখিলে ভালা আছিল না? মাতো না দু। এই প্রশ্নের উত্তর অইলো, কুরআন শরীফ বুঝিয়া আর 29টা সূরার প্রথমের বর্ণগুলা আনা বুঝিয়া মানার নাম কুরআন মানা। কও সুবহানাল্লাহ। আর প্রশ্ন থাকেনি? জালিকা, ইহা ওই কুরআন, এই কুরআন, আর অউ কুরআন। ই কুরআন তো পাইলাম, ই কুরআন কুনটা? ও বা চাও, আপনারা ইবা চাও কেনে? মানুষ অয়, ইতা মানুষ দেখছো না নি? তারারও দুই ঠেং, ঠেং দুইটা, ঠেং কটা, চউখ কটা, যার এক চউখ তারে ডাকইন এক ব্যাটারি, ঠিক না? আচ্ছা, আমরার কর্মী অখন যাও, চেয়ারখান অখান থাকি হরাইয়া লইয়াও। না বইতা? বসেন। লক্ষ্য করো, ই অউ কিতাব কুনটা? কুরআন তো পাইলাম, ইটা কুনটা? আমরার উপরে আসমান সাতটা, কয়টা? خلق سبع سماوات طباقا। সাত আসমান তাক তাক হবায় সাব ফ্লোর বিশিষ্ট। এক আসমান থাকি আরক আসমানের ডিস্টেন্স, দূরত্ব 500 বছরের রাস্তা। আসমানো ফালা নাই, খুঁটি নাই, লিলটার নাই, ভেন্টিলেটর নাই। পীরর বাড়ি যেলা, চুরর বাড়ি অইলা। প্রধানমন্ত্রীর বাড়ি যেলা, চৌকিদারের বাড়ি অইলা। বাংলাদেশো যেলা, আমেরিকার ডব্লিউ বইস, ডব্লিউ বইস, এর বাদে ডাম টাম, আর বর্মার কুত্তি অং সান সুচি। ঠিক না, ঠিক না? সবের বাড়ি সমান, আসমান না বেশকম? বেশকম নি? আপনারা মাত্তাই চিনো না নি? আসমানো বেশকম নি? ইয়ালেও কেউ কজি হয়। সবের বাড়ি আসমান সমান, ঠিক না? আল্লাহ আসমানের ভিতরে অগণিত ফিরিস্তা অকল আল্লাহর জিকির করতিরা। সাত আসমানো, সাত আসমান পাস দিতে পাঁচ সাতা 3500 বছর লাগে। ফিরিস্তা ভর্তি। আমরা আল্লাহ আল্লাহ না করলে আল্লাহর ক্ষতি নি? আল্লাহ আল্লাহ করলে আল্লাহর কুনু লাভ নি? লাভও নাই, কুনু ক্ষতিও নাই। লাভ অইলে আমরার, ক্ষতি অইলে আমরার। তাইলে বিমান চলে না পাইলট ছাড়া, বিমান চলে না পাইলট ছাড়া, মানুষ চলে না রুহ ছাড়া, দুনিয়া চলে না আল্লাহ ছাড়া। লা ইলাহা, জুরে, ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূল। কলিমা পড়লে স্বাদ লাগে না নি? কত মজা লাগে, শরীলো জাকার উঠে। আর আমরার দেশো জাকার উঠে গান গাইলে। এ অনো গান গাইয়া যায় আর হগুর বাঁশের তলে পাও নাচায়। ঝুঁকি উঠছে। গান গায় কয়, "আইলায় না রে বন্ধু, খাইলায় না।" ও তার জান বাঁচে না। আর খালি কয়, "My dear friend, the long time no send any call." ঠিক না, ঠিক না? ঠিক। এই কই যাও দুইওটা? ধরো, ধরো দুইওগুরে। লক্ষ্য করো, 7 নম্বর আসমানের উপরে বড়ই গাছ একটা, হিনো বড়ই গাছ খালি। বড়ইয়ে অনু হুসেন না আমরার দেশো। হিনো তোর আসন বড়ই গাছ একটা। বড়ই গাছের শাখা, গাছটা অইলো স্বর্ণের, পাতাটা অইলো রূপার। বড়ই গাছের শাখা প্রশাখা 24 ঘন্টা জিকির করে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। মাথা খারাপ করি দিল খালি ওয়াজর। অইছে নি জিকির? জিকির অর নি? জিকির। বড়ই গাছের নিকটে আটটা বেহেশত। বেহেশত কয়টা? দুজখ কয়টা? Every Muslim man and woman, পুরুষ কিংবা নারী, সবাই বেহেশতের নাম জানা দরকারি না দরকার নাই? আমরা বেহেশতের নাম কেউ জানে না, না জানে? বেহেশতের নাম চিনে না, ঠিক না? আপনারা সামনে অখান আগুয়াইতা পারইন না, কিতা বলে বেবুতানি। ও গুটে না, ঘুরে তুই যায়। ও, আগুয়াও। ও গুটে এন দুই এখান মেলাইয়া বইছে। খালি উলট পালট। লক্ষ্য করো, অসুবিধা অর নি আপনারার? আচ্ছা, এখন বড়ই গাছের নিকট আটটা বেহেশত, নায়নি? 1 নম্বর বেহেশতের নাম দারুল জালাল, 2 নম্বর বেহেশতের নাম দারুস সালাম, 3 নম্বর বেহেশতের নাম জান্নাতুন নাঈম, 4 নম্বর বেহেশতের নাম জান্নাতুল মাওয়া, 5 নম্বর বেহেশতের নাম দারুল খুলদ, 6 নম্বর বেহেশতের নাম দারুল কারার, 7 নম্বর বেহেশতের নাম জান্নাতুল ফেরদাউস, 8 নম্বর বেহেশতের নাম জান্নাতে আদন। আটটা বেহেশতের মাঝে ফার্স্ট ক্লাস বেহেশত জান্নাতুল ফেরদাউস। তে ফার্স্ট ক্লাস কিলা অইলো? এ প্লাস কিলা পাইলো? না কিতা কও? লিবনাতুম মিন যহবিন, লিবনাতুম মিন ফিজ্জাতিন, ওয়া লিবনাতুম মিন জবরজতিন, ওয়া মিলাতুহা মিন রিহিল মিসকিল আসফর। ফেরদাউস বেহেশতের একটা ইট সোনার, 2 নম্বর ইট রূপার, 3 নম্বর ইট জবরজদ পাথরের। আর মিসকে আম্বর দি আল্লায় গাঁথনি দিছইন। মিসকে আম্বর সুগন্ধ লাগে না দুর্গন্ধ? ছাতকের সিমেন্ট না, মিসকে আম্বর। ফেরদাউস বেহেশতের সামনে একটা বাগান, ইংরেজিতে কয় বাগানরে কিতা কয়? গার্ডেন। বাংলাদেশে কয় বাগান, আরবিতে কয় রওজা। আর আমরার দেশো রওজা পীর সাবর। ঠিক না? গান গাইন, ঠিক না? ঠিক না? বেটা বেটিন জমা কইরা, গাঞ্জা আফিং মদ খাইয়া, বেটি নাচর পাঞ্জা দিয়া, লাল কাফির সে ফির সাজিয়া, ওই সুরারে চিনছো নি? না চিনছো না? সুরা। যন্ত্রণা কইলা বদ্ধ। শেষ। তারার ফাম গেছে গি। গাঞ্জা খায়, মদ খায়। আছে না নি বা? হরিপুরে আছে রে ভাই তেলেরই ভান্ডার, জলালি কবুতর ভরা শাহ জলাল মাজার। এই মাজারে বাত্তি দেওয়া সইজদা করা ষাঁড় বাইনি। মাতো না কেনে? মাধবকুণ্ডে যাইয়া দেখো খুদারি লীলা, পাহাড় থেকে নামে পানি গড়াইয়া গড়াইয়া। গাঁজা আফিম মদ খাওয়া বেটি না, সুদ খাওয়া ষাঁড় বাইনি। ঠিক না, ঠিক না? তকি মাথা দিবাইনি। তকি নাই। লক্ষ্য করো। বেহেশতের এই ফেরদাউস, বেহেশতের সামনে একটা বাগান। ই বাগানের ফুলের গাছ আল্লায় নিজের হাতে লাগাইছইন। কইন, আমার গুলাম অকল বেহেশতো আইবা, ফেরদাউস বেহেশতের সামনে বইয়া ফুল বাগানের সুবাস গরান। ফুল ফুটে কুনানো, ফুল ফুটে বাগানে, প্রেম হয় গোপনে, ঠিক না, ঠিক না? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম কিলা গোপনে? চুপে চুপে উঠো তুমি, রাত যাইছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। এই কই যাস? ওইটার নাম প্রেম। আর আমরার দেশের প্রেম ফুলির তকি বাগাইয়া কুত্তার বাচ্চায়। মুতির কদর বাদশা জানে, আরো জানে জৌহরি। মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। উলস কই থাকে? খেতা তার মশরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। গুন্ডাই। ঠিক না, ঠিক না? যে বেটিয়ে জুরে জুরে মাতিবায়, ভিন্ন বেটাইন্তে হুনবা, ই বেটির মুখেদি হাশরের ময়দানো দুজখের আগুনের সীসা গলাইয়া গেলেনের গেলেনা করাইয়া ঢালা যাইবো। আর যে ফুয়াইন্তে ফুড়িন্তের বায় ঘুরঘুরাইয়া চাইবায়, ইতার চউখো হাশরের ময়দানো দুজখের বেলেকটিক মারিয়া আগুনের গরুর গুটের লাখান চালান দিবা দুজখো। মানষে কইবা, "ইটা কুন গাইয়া গুট?" ফিরিস্তা অকল চালান দিরায়। বুলে, "ইটা বহরার গুন্ডাইন।" চালান দিতে দুজখ। Careful, be careful, সাবধান, সতর্ক, সাবধান। নানি? কেউর ঘরো কেউ ঢুকবায় না, আগে সালাম দিবায়, উত্তর পাইলে পারমিশন লইয়া ঢুকবায়। আমরা দেশো সালাম দেইনি, ভাবি ঘরো নি কইয়া আম্বরখানা যায়গি, কদিন বাদে বেড়াছেড়া লাগি যায়। ঠিক না, ঠিক না? লক্ষ্য করো, 7 নম্বর আসমানের বড়ই গাছের উপরে, 500 বছর উপরে মক্কার ঘরের সুজা সুজা এক ঘর, মক্কার ঘরের মতো। ই ঘরের নাম বৈতুল মামুর। ই ঘর যেদিন আল্লায় বানাইছইন, দুনিয়া বানাইছইন, ফিরিস্তা অকলে কুনা থাকি তোয়াফ শুরু করছইন, লব্বাইক আল্লাহুম্মা লব্বাইক, লা শারীকা লাকা লব্বাইক, ইন্নাল হামদা ওয়ান নি'মাতা লাকা ওয়াল মুলক, লা শারীকা লাকা লব্বাইক। কাবা শরীফো গিয়া অউ দোয়া পড়ি পড়ি তোয়াফ, ফিরিস্তা অকলে তোয়াফ করইন। দুনিয়ার সৃষ্টির প্রথম থাকি শুরু, পয়লা যে দল ফিরিস্তায় তোয়াফ করছইন, তারার দ্বিতীয় বারি এখনো আসে না। কও সুবহানাল্লাহ। ফিরিস্তা তুলা না বেশি? অগণিত। এখন এই ঘরের 500 বছর উপরেদি, উপরে আরশে আজিমর সিঁড়ি, আরশে আজিম, capital of the আল্লাহ। বাংলাদেশের রাজধানী কোথায়? Capital of the Bangladesh in Dhaka. আন্ডারস্ট্যান্ড? আল্লাহর আরশ, আরশের ভিতরে কুরসি, কুরসি অর্থ চেয়ার, আরবিতে কয় কুরসি, ইংরেজিতে কয় চেয়ার, বাংলাতে কয় কেদারা। বাংলা ভাষায় কেদারা, ইংরেজিতে চেয়ার, আরবিতে কুরসি। ঠিক না, ঠিক না? ই কুরসি চেয়ার কত বড়? আল্লায় পবিত্র কালাম কোরআনের মধ্যে ই কুরসির চেয়ারের ডিফিনেশন করেছেন, বর্ণনা দিছেন। অউ আয়াতো, وسع كرسيه السماوات والأرض। সাত আসমানরে পাশাপাশি রাখলে যত লম্বা হবে, সাত জমিনরে পাশাপাশি রাখলে যত লম্বা হবে, সাথে সাথে চৌদ্দ মিলাইয়া প্লাস টোটাল যত হবে, এর চেয়ে কোটি কোটি গুণ বড় আল্লাহর কুরসি। কুরসি বাদে কলম, চেয়ারো বইয়া কলম লাগে না নি? আল্লাহ কুরসি কলম। মক্কার বড় বড় সন্ত্রাসী অকল, আবু জাহিল, উতবা, শয়বা, বড় বড় শয়তান, রসুলরে ডাকইন মজনু। মজনু অর্থ পাগল ইংরেজিতে, আরবিতে মজনু, ইংরেজিতে কয় ব্রেইনলেস, আর আমরার ভাষায় কয় পাগল। রসুল পাগল নি? আর ডাকে রসুলরে কাহিন, গণক। রসুল গণক নি? তসবি দি পড়ন কয় গণক। আর ডাকে রসুলরে সাহির, জাদুঘর। রসুল জাদুঘর নি? কেনে কয় জাদুঘর? কয় মুহাম্মদের ধারো গেলে আর রিটার্ন ঘুরে না কলিমা পড়িয়া ছাড়া। গেলেউ জাদু করিলায়। আল্লাহর নবী জাদুঘর নি, গণক নি, পাগল নি? তিনোটা নাম বালা নি? আল্লায়, নবী চিন্তা করইন, মুখ কিছু ফুটা মলিন মলিন ভাব। আল্লায় কুরআন দিলা, নবী বানাইয়া পাঠাইলা, কিন্তু মক্কার সন্ত্রাসী অকল আমারে পাগল ডাকে, আমারে গণক ডাকে, আমারে জাদুঘর ডাকে। আল্লায় কইন, জিব্রাইল, আল্লাহ কিতা? এই মুহূর্তে চলে যাও, আমার নবীর গেছে গিয়া কওগি, নবীর চেরা ফুটা লাগে। আমার বন্ধুর চেরা ফুটা যদি অয়, আমার মনো দুঃখ লাগে। আর আমরার দেশর বন্ধুরে ফোন করিয়া নিয়া উবা সুবা কাম জবো করিলা। ঠিক না, ঠিক না? লক্ষ্য করো, এখন জিবরিলে কইন, "আসসালামু আলাইকুম নবীজি, আল্লায় পাঠাইছইন আমারে।" অউ আয়াত দিছইন, নুন ওয়াল কালামি ওয়া মা ইয়াসতুরুন। কলমের কসম গো নবীজি, কলমে যে সেন্টেন্স লেখে, কলমে যে লাইন লেখে, লাইনের কসম। মক্কার সন্ত্রাসী অকলে আপনাকে পাগল ডাকে, আমি আল্লায় আপনার সার্টিফাই করছি, মা আনতা বিনিমাতি রাব্বিকা বিমাজনুন। আপনে কখনো পাগল নায়। কও সুবহানাল্লাহ। এইবার রসুল মুচকি মুচকি হাসইন, কইন, "তুমরা আমারে পাগল কইলে কিতা অইবো? আমার আল্লাহ আমার ব্রেইনের সার্টিফাই করছইন, আমার ব্রেইনো কুনু অসুবিধা নাই, নো প্রবলেম।" ঠিক না, ঠিক না? লক্ষ্য করো, এখন কলম, কুরসি, চেয়ার, কলম, এর বাদে বোর্ড। বোর্ড আছে নি আমরার দেশো? স্কুল, কলেজ, মাদ্রাসা, medical college, varsity, university, board আছে, black board. Black board, black অর্থ কালো, সিয়া। কিন্তু আল্লাহর আরশে আজিমের বোর্ড যেটা, ইটা অইলো white board. White, অউ সাদা রঙের নুরানি বোর্ড। এই বোর্ডের মাঝে 30 পারা কুরআন শরীফ লেখা, বাল হুয়া কুরআনুম মাজিদুন ফি লাউহিম মাহফুজ। আল্লাহ বলেন, 3 পারা কুরআন শরীফ সংরক্ষণ কইরা রাখছি লৌহে মাহফুজো। এক কপি হনো, আরক কপি হনো, এক কুরআন না দুই কুরআন? এক কুরআন না দুই কুরআন? একই কুরআন। তো আয়াত জালিকা, ই কিতাব আর অউ কিতাব নিকট আর দুই বুঝানো গেছে নি না গেছে না? বুঝছো নি না বুঝছো না? হউ যদি মেসাব অকলে খালি কইন, "ইসলাম যায়গি বা, ইসলাম যাইতে তো দেখলাম না, কুন পথেদি যায়?" হাতির মতো যায়নি ইসলাম, ইসলাম যাইতে দেখছো না? দেখোস না তে চশমা লাগা, বুঝোস না তে জিকাস না। ঠিক না, ঠিক না? ঘরর মাঝে 10 জন, নমাজ পড়ে একজন। ইসলাম রইছে কজনের গেছে? হকলর গেছে। সুদ খায়, ঘুষ খায়, মিছা মাতে, মসজিদো আয় না, ঘুম থাকি উঠে না। বেটিয়ে যদি কয়, "নমাজ পড়ো", বেটায় কয়, "দুরু বিড়িও বায় দেন, নমাজির ঘরো নমাজি।" উল্টা মারে না বাইট্টল? উল্টা মারে, নেট বিজি বুঝায়। কদিন করবে? একদিন যাইতে হবে না গুরুস্থানে? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। দাদা গেছেন, বাবা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ঠিক আছে না নাই? এখন কিতাবর তো কুরআন, জালিকাল কিতাব, এই কুরআন। আর আরব দেশো কিতাবরে কয় চিঠি। কিতাব তো কিতাবও কয়, আরক নাম চিঠি। আমরা দেশে কয় letter, my dear friend. No, write any letter, the long time. ঠিক না, ঠিক না? অনে আর লেটার লাগে না, অনে মোবাইলর কারবার, কানে কানে খেছা অই যায়। লেফের তলে হামাইয়া খেছিলার, অগুয়ে লেফের তলে হামাইয়া বুঝিলায়। সামনেদি আরো কততা বারইবো। ইলা যুদি লেফের তলে বইয়া বুঝতাম পারি, আল্লার যে নাফরমানি আমরা করি, নমাজ যেনে পড়ি না, গুনা যেনে করি, আল্লায় দেখতিরা না, দেখতিরা না? হ্যাঁ? কিতা লাগাইন ঘরো, দোকানো? CC camera, CC camera. কিন্তু আল্লার গেছে সব কিছু, আল্লায় সব কিছু দেখরা। এর বাদে কইন, "গুলাম, time to time, time মতো তোরে আইনা দিমু বাইশ।" খাইবে নে? আচ্ছা, লক্ষ্য করো, সুলেমান আলাইহিস সালাম নবী ছিলেন, বাদশাও ছিলেন। নবী, বাদশা, দুই গুণ। সুলেমান আলাইহিস সালাম সফরো রওনা করছইন। হকল দেশর রাষ্ট্রপ্রধান সফরো যাইন নি, এক দেশ থাকি আরক দেশো রাষ্ট্রীয় কামে যাইন না নি? সফর সঙ্গী থাকইন না নি? ভাষা বুঝাইবার লাগি ট্রান্সলেটর থাকে, তর্জমান থাকে, ব্যাখ্যা করে কারি থাকে। حشر لسليمان جنوده من الجن والإنس والطير فهم يوزعون. সুলেমান আলাইহিস সালাম সফরো রওনা করছইন। সুলেমান নবীর সফর সঙ্গী একদল জিন্নাত, একদল মানুষ, আর একটা পাখি ডিপ্লোমা পাস। পাখি কিতা pass? Diploma engineering pass. পাখির নাম অইলো হুদহুদ। নাম মনো রাখো, পাখির নাম হুদহুদ। সুলেমান আলাইহিস সালাম রওনা করছইন সফর সঙ্গী লইয়া। কুরআনো আল্লায় উল্লেখ করেন, حتى إذا أتوا على واد النمل। সুলেমান আলাইহিস সালাম এমন জাগাত আইলেন, যেখানো দুকড়া বন, দুকড়া বনের তলে লাখ লাখ পিঁপড়া। থাকে না নি পিঁপড়া? পিঁপড়ার মাঝে রাজা একটা আছে নি? রাজা, পিঁপড়া রাজার ইলেকশন অয় না সিলেকশনে? ইলেক্টেড নায় সিলেক্টেড? ইলেক্টেড নায় সিলেক্টেড? নির্বাচিত নায় নির্বাচিত? সুলেমান নবীর আগমন দেখিয়া পিঁপড়ার রাজা তার জাতির উদ্দেশ্যে ভাষণ দিছে। Lecture the people, lecture the people. জাতির উদ্দেশ্যে ভাষণ, কিতা ভাষণ আল্লায় কুরআনো উঠাইছইন। পিঁপড়ার রাজা কয়, قالت نملة يا أيها النمل ادخلوا مساكنكم. হে পিঁপড়াইন, আমার ভাষণের সাথে সাথে, তুমি ঘোষণার সাথে সাথে সবাই বাংকারো ঢুকো। পিঁপড়ার বাংকার আছে নি? গর্ত? যুদি ঢুকো না, ليحطمنكم سليمان وجنوده وهم لا يشعرون। যুদি ঢুকো না, সুলেমান নবী যাবেন, তান সফর সঙ্গীরা যাবেন, অতর্কিতভাবে জুতার তলে ফালাইয়া আমরা একটা জাতি শেষ। তারার জাতি কিতা? পিপলা জাতি, আর আমরার জাতি বাঙালি, আরো জাতি জঞ্জালি, পাঠান, পাঠান আছে নি না আছে না? জাতির অভাব আছে নি? যেই ভাষণ দিছে সুলেমান সাল্লাম, ভাষণ হুনছইন। কও সুবহানাল্লাহ। সুলেমান সাল্লাম ভাষণ হুনিয়া কইন, "এই আমার সফর সঙ্গী, আর যাইও না, অনো আখটো আরো জাতির অসুবিধা অয়।" এখন প্রশ্ন অইলো, সুলেমান নবী পয়লা মুচকি হাসি, এর বাদে ঠাটা হাসি। আমরার বাংলাদেশো খজাত হাসি, খজাত বে, মুচকি হাসি, গুয়ামুরি হাসি, আর মসজিদর মা ঠাটা হাসি। মাশাআল্লাহ, মুরুগ একটা লই আইছে, কে রে? পশ্চিম পাড়ার ফরহাদর মা একটা মুরগা দিছইন। আল্লাহ সদকারে কবুল করো, জিন্দা মুর্দা মাফ করো, হায়াতে তৈয়বা দান করো, আমিন। মাশাআল্লাহ, দিতে অসুবিধা নাই, কিন্তু আমরা বলবো না, ঠিক কি না? লক্ষ্য করেন, সব অনো আটক। তনে ইনো যখন আটক অইছইন, গোসলের কাম, অজুর কাম, রান্না বান্নার কাম, পানির দরকার না নি? মাতো না কেনে? কত ফুট নিচে লেয়ার আছে, দেখে কইতো, ইঞ্জিনিয়ারে কইতো না নি? সুলেমান সাল্লাম পাখি গেল গই, কত ফুট নিচে আছে পানি দেখাইয়া দিত টুট দি, আর জিন্নাতরে কুদিলিবা, সমস্যার সমাধান। কিন্তু জিন্নাত, হুদহুদ তো দেখা যায় না। ما لي لا أرى الهدهد। কিতা অইলো রে, হুদহুদ গেল কই? أم كان من الغائبين। ইটা কি গাইব অই গেল নি? অ্যাবসেন্ট। এখন তার ডিউটি, হে সরকারি সার্ভেন্ট, সরকারি বেঞ্চের সার্ভেন্ট, তার স্যালারি বেতনও আছে, তার ডিউটি যখন নাই। সুলেমান আলাইহিস সালাম, ও আগে কইছিলাম হাসি ক জাত কইছি, কইছি নি তিনো জাত? হ্যাঁ, মুচকি হাসি, গুয়ামুরি হাসি, আর মসজিদর মা ঠাটা হাসি। ঠিক না? ঠিক নায়? ভাই বন্ধুরা আমার, সুলেমান সাল্লাম তিনটা আইন পাস করছইন হুদহুদের বিরুদ্ধে। তার ডিউটির জগৎ না আইলে দিমু 22, لأعذبنه عذابا شديدا। হুদহুদ আইলে শক্ত শাস্তি দিমু। أو لأذبحنه, জব করিলিমু। একটা পাখি জব করলে তেল কতখান লাগবো রে? 100 টাকা। 100 তেল অইলে বাজা বুজা অইবো না নি? মাতস না নে? বুরুত বুরুত ডাকাইল যাইবো, উরুত বুরুত চলবো। 3 নম্বর আইন, أو ليأتيني بسلطان مبين। আর যুদি উপযুক্ত ডকুমেন্ট লইয়া আয়, সুলতান অর্থ ডকুমেন্ট, মুবিন, ওপেন, পরে পরিষ্কারটা ডকুমেন্ট। পাখিরে কেউ বাইন্দা রাখছে, কিবা পিঞ্জিরাত ঢুকাইলিছে, যার কারণে ডিউটিত আইছে না, তারে মাফ করি দিমু। সুলেমান নবীর বক্তব্য শেষ, আইন পাস করা শেষ। পাখি অউ সময় বিমান যেলা লামে আইয়া মাঝখানো লামি গেছে গি, ফের করি লামছে, লাইম্যাও ভাষণ দিলাইছে। কিতা ভাষণ দিছে আল্লায় কুরআনো তুলছইন। أحطت بما لم تحط به। ও সুলেমান আলাইহিস সালাম, আমি যেটা জানি আপনে ইটা জানো না। তে গুসা উঠবার কথা না নি? এ যুদি কয়, "দাদা, তুমি যেটা জানো, আমি যেটা জানি তুমি ইটা", গুসা উঠবো না নি? কুটিমিটি পুয়া যুদি হুজুররে গিয়া কয়, "আমি যেটা চিনি, আপনে ইটা চিনো না", গুসা উঠবো না নি? সুলেমান আলাইহিস সালামে কয়, "আমি যেটা জানি, আপনে ইটা জানইন না।" কিতা তুই জানো? বলে, جئتك بسبإ بنبإ يقين। সুলেমান আলাইহিস সালাম, আমি এখন এমন দেশ থাকি আইছি। শাহজালালের বাড়ি কোথায়? সুলেমান নবী যেখানো, এখান থাকি 16-17 হাজার শত মাইল দূর। আপনার লাগি একটা সংবাদ লই আইছি। নাবায়ে ইয়াকিন, নিশ্চিত সংবাদ। বুলে, "কিতা কও চাই?" তুলে সালাম মাততা আছলা ফাকিরে, তাইন একটু কন্ট্রোলে আইলা, গুসারে একটু থামাইলা। "কিতা কয় রে, হুরু হুরু পাখি, কিতা কয়, বুঝি দে চাই।" আচ্ছা, কও। সুলেমান সালাম, এমন দেশো যাইয়া দেখি, ওয়াজাদতু ইমরাআতান তামলিকুহুম। এই দেশের এক বেটি, রাজা বেটির নাম বিলকিস। নাম কি? বিলকিস। উতিয়াত মিন কুল্লি শাইইন, বেটির দেশো কুন্তার অভাব নাই। ওয়ালাহা আরশুন আযীম। সুলেমান সালাম, বিলকিসের একটা রাজধানী অত সুন্দর, খালি ঝিলমিল ঝিলমিল করে। ঝিলমিল করে নি? ঝিলমিল বুঝো না নি? আর আল্লাহ ওলি মানষর, ওলি আল্লাহ অকলরও ঝিলমিল করে। বড় বড় বালুচর দেখতে লাগে সাদা রে। না কিতা কও? বড় বড় বালুচর দেখতে লাগে সাদা, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালা। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, সুলেমান সালাম আর একটা জিনিস দেখছি ডেঞ্জারাস। সুলেমান সালাম ইটা হুনতিরা, সবে বইয়া হুনতিরা। ওয়াজাদতুহা ওয়া কাওমাহা ইয়াসজুদুনা লিশ-শামসি মিন দুনিল্লাহ। যাইয়া দেখি সুলেমান আলাইহিস সালাম, বিলকিস, বিলকিসের প্রজাবৃন্দ যখন সূর্য পূর্বেদি একটু উঠে, উঠার সাথে সাথে সবে তারা সূর্যরে সইজদা করে, আল্লাহরে সইজদা করে না। সুলেমান আলাইহিস সালাম কইন, "হুদহুদ, তুমি যে সংবাদ আমার গেছে জানাইছো, তুমার পিছনে নোট নিমু, যুদি সত্য প্রমাণিত হও, ঠিকও তুমি জানো, আমি জানি না। সত্য প্রমাণিত হইলে তুমার র‍্যাঙ্ক বাড়াইমু, তুমার স্যালারি বাড়াইমু, তুমার প্রমোশন দিমু, তুমার বেতনও। আর যুদি বেড়াছেড়া ধরা খাও, তে তুমারে 100 তেল দি কিতা করমু বুঝো নি?" সুলেমান সালাম এখান লেটার লেখছইন, চিঠি। যাও এই চিঠি লইয়া এমনের রাজা বিলকিসের গেছে চিঠি দিবায়, বিলকিসে কিতা মন্তব্য করে, সেই মন্তব্যর রিপোর্ট লইয়া আইবায়। পাখি বিপদো না নি? একবার আইছে অনে যাইতো কিলা? দুরমেনও নাই, সঙ্গের সাথীও নাই। কিন্তু আবার যুদি চিঠি লইয়া বাগা দিলা ইন্ডিয়া বা কুনু দেশো যায়গি, তে সুলেমান আলাইহিস সালাম জিন্নাত দি ধরাইয়া আইন্না বাইস্তো দিবা, এরপরে হউ 100 টাকা। পাখি বিপদে নি না বিপদো নায়? পাখি চিঠি লইয়া, বিসমিল্লাহ কইয়া চিঠি লইয়া, টুটোর মাঝে লইয়া মারছে ফ্লাইট। যাইতে যাইতে এমন দেশো পৌঁছছে, ই সময় দুপুর, ই সময় রাষ্ট্রীয় কাজকর্ম বন্ধ। বিলকিস rest house, rest, circuit হাউসো। ঘুমো নায়, হজাগ ঘুমো, হজাগ ঘুমো চিনো নি? চউখ মুজার ভিতরে ভিতরে চিন্তা করে, কেমনে কিতা করি রে, উল্টা সিধা চলি রে। হিন্দি ভাষায় গাইয়া যায়, চাইরো বায়দি চাইয়া যায়, গাইতে গাইতে উষ্টা খাইয়া দম বাহির হইয়া যায়। ঠিক না, ঠিক না? গানে পাগল অই গেছে। এখন ঠিক সার্কিট হাউসো গিয়া দেখে বিলকিসের সার্কিট হাউসের প্রতিটি দরজা ইন্টারলক, জানালা সব বন্ধ। এখন চতুর্দিকে চক্কর দেয়, বিলকিসের গেছে চিঠি তো দিতে অইবো। আর যুদি টুপ থাকি পড়িয়া আরো কই লইয়া যায়, তে বিপদো পড়বো না পড়তো নায়? চতুর্দিকে চক্কর দেয়, আখতা দেখে ভেন্টিলেটরের চিপা, ভেন্টিলেটর একটা ফাটা। পাখি চাইয়া দেখে অউটার চিপা বায় ঢুকতো পারে ফাঁকেদি। বিলকিস, সিটি, হুদহুদ। অগু একজন মানুষ যাও, হুরুতাগু দিয়া ফিট্টা দেও। অয়, একজন যাও। লক্ষ্য করো, ভেন্টিলেটরের সিফাবায় ফাঁকেদি ঢুকিয়া, সিটি টাইনা লইয়া লইয়া হুদহুদ বিলকিসের সার্কিট হাউসের উপরেদি আস্তে আস্তে ফ্লাইট দেয়। চিন্তা করে, চিঠি তো দিতাম, নবীর চিঠি। ইজন একজন মেয়ে লোক, যেমনে তেমনে চিঠি দিলে বেড়া লাগবো নি না লাগতো নায়? নবীর চিঠি ফাও দিলে অসুবিধা, মাথাত দিলে আরো অসুবিধা। মেয়ে লোক বুঝো না নি বা? পাখি আবার চিন্তা করে, চিঠিও দিতাম, জানও বাঁচাইতাম। যদি বেটে উঠিয়া চিঠি আমারে চাইরোবায় ধরিয়া বের করি, তে তো হউ লাগি যিবো গিয়া 100 টাকা। তেল অনে কিতা সাব্যস্ত করছে, অনো বুকো চিঠি চাইরা ফের করি ফ্লাইট। ভেন্টিলেটর সিফাবায়দি বারইয়া গিয়া দুরমেন পাতাইয়া বইতাছে। বিলকিস চিঠি পাইয়া দমদমাইয়া উঠছে। পাখি তো একলা গেল, ইটা আইলো কিলা? সব দরজা তো জানালা ইন্টারলক। বেটি চিঠি পাইয়া, চিঠির মাঝে মারাত্মক লেখা। লগে লগে ডাকছে মন্ত্রী মসজিদত। মন্ত্রী অকল ঢলা অইছে, "কিতার লাগি ডাকছো?" কইলা, "إني ألقي إلي، قالت يا أيها الملأ।" হে আমার মন্ত্রী অকল, ইটা কুরআনর আয়াত। "إني ألقي إلي كتاب كريم।" আমার গেছে এখান চিঠি আইছে, কিতাবুন, কিতাব বুঝাইবার লাগি কইরাম। করিম অর্থ সম্মানী চিঠি। অসম্মানী চিঠি আছে না নি? নাই? ফুড়ি নিতো বাগাইয়া, চিঠি দিছে উড়াইয়া। ঠিক না, ঠিক না? চিঠিটা অসম্মানী না নি? আর ইখানো চিঠি কিতাবুন করিম, সেন্টম্যান কে, পাঠাইলেন কে? إنه من سليمان، إنه بسم الله الرحمن الرحيم، ألا تعلوا علي وأتوني مسلمين। ইয়েমেনের বিলকিস, আমার চিঠি পাইয়া তুমি বলো, লা ইলাহা ইল্লাল্লাহ। হকলে কইও, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। সুলাইমানু নবী আল্লাহ। তুমি যদি কলিমা পড়তে রাজি হও না, এগ্রি থাকো না, রেডি অও যুদ্ধের জন্য, I am ready, তুমিও রেডি। মন্ত্রী অকলে কইল, "ও আমরার প্রধানমন্ত্রী হুদহুদ, বিলকিস, আমরার তো আর্মি আছে, lieutenant general, brigadier, ক্যান্টনমেন্টও ছাড়ি দেও, বাইশ অই যাউক দো সুলেমান নবীর লগে। এখন আপনার ইচ্ছা, আপনে আমিরে ফয়সল সিদ্ধান্ত দেইন।" বিলকিসে কয়, "হুনো, إن الملوك إذا دخلوا قرية أفسدوها।" কুনু রাষ্ট্রপ্রধান যদি কুনু দেশো আইয়া ঢুকি যায়, পাইকারি ভাবে মানুষরে, নির্দোষ মানুষরে মার্ডার করবো, মারবো। আর লিডার দেখি দেখি নে জেলো হারাইয়া জ্বালা ছুটাইবো। জ্বালা বুঝো নি? জ্বালা ছুটাইবো। ও ভাই, শুনবো। তারা কইন, "এখন আপনার ইচ্ছা।" বলে, "আমি টেস্ট করি।" সুলেমান নবীরে টেস্ট করতাম অইবো, যদি কিছু মাল্টিভিটামিন দিমু, সোনা রূপা টেকা পয়সা। সুলেমান সাহেব তো নবীও বাদশাও, টেকা পয়সা স্বর্ণ মুদ্রা। পাখি রিপোর্ট লইয়া আইছে ফ্লাইট। সুলেমান সাল্লাম, দেখিতা, বলে, "বিলকিসে অত মাল সামান পাঠার আপনার লাগি।" বলে, "আচ্ছা নি।" বিলকিসে কয়, "বাদশা অইলে তো অগুইন লইবা, আর যদি নবী অইন তে কলিমা ছাড়া মানতা নায়।" সুলেমান সাল্লাম অপেক্ষা করইন, হুদহুদের কথা ঠিক কিনা। আখতা তারা গেছে, তাইন সব লইয়া, "যাও লইয়া, গেট আউট।" এরা আইয়া মাল দেখয়, তাইন উড়াইয়া ফালাইছইন। বিলকিসে কয়, "আমি যাই, সুলেমান নবীর লগে গিয়া একটা আপোষ করিলাই। দুই দেশে মারামারি দাঙ্গা হাঙ্গামা কইরা লাভ নাই।" বিলকিস রওনা দিছে। হুদহুদ পাখি লগে লগে, সাংবাদিক আছে। গিয়া কর, "সুলেমান আলাইহিস সালাম, বিলকিস আর আপনার সাক্ষাৎ।" সুলেমান আলাইহিস সালাম কইন, "আমার মাঝে ইলা কেউ আছনি, বিলকিসের রাজধানীটা তুলা দি লইয়া আইতায় অনো?" সুবহানাল্লাহ। قال عفريت من الجن أنا آتيك به قبل أن تقوم من مقامك. সুলেমান আলাইহিস সালাম, এটা খবিস জিন্নাতে কয়, "আমি পারমু আনতাম।" বলে, "কত সময়ে?" সুলেমান আলাইহিস সালাম, "আপনে যে বইছইন চেয়ারো, উবাইয়া দেখবা রাজধানী লইয়া আইছি।" ও সুবহানাল্লাহ। তাইন কইন আর একটু তাড়াতাড়ি। قال الذي عنده علم من الكتاب أنا آتيك به قبل أن يرتد إليك طرفك. আরেকটা জিন্নাত আপনার কিতাবর আলিম, নায়নি? لا إله إلا أنت سبحانك إني كنت من الظالمين. তানে কয়, "আমি পারমু সুলেমান আলাইহিস সালাম, বিলকিসের রাজধানী।" বলে, "কত সময়?" বলে, "আপনে চোখ বুজিয়া খুলতেউ আনিমু।" বাবারে বাবা। চোখ খুলবা, লাগাইবার ওপেন করে লইবা, যাও লইয়াও। রাজধানী আইন্না সুলেমান আলাইহিস সালাম জিন্নাত গোষ্ঠীরে বলেন, "তাড়াতাড়ি কালার বদলাও, ডিজাইন মারো, কালার বদলাও, রং দেও।" বিলকিস আইছে, বিলকিসরে ইস্তেকবাল করছইন, মহিলা অকলে আনছইন। সুলেমান আলাইহিস সালামর গেছে আইয়া বিলকিস, সুলেমান আলাইহিস সালাম কইন, "বসো, সিটো বসো, বেটির রাজধানী।" মানে ওইটা বায় চায় আর খালি ওইটা আইলো কই থাকি, কেন থাকি? রং তো লাগে আরো লাখান। সুলেমান আলাইহিস সালাম কইন, "বিলকিস, কিতা অইছে?" বলে, "কিতা কইতাম নবীজি?" সুলেমান আলাইহিস সালাম, "আমার রাজধানী কেন খিলাইবো? লাগে তো অইলো, কালার তো বদলাইল।" বলে, "ওইটাও তুমার। আল্লায় আমারে কত ক্ষমতা দিছইন, তোর রাজধানী তুলা দিন, তুমি মানে কিতা কও কইলাও।" বলে, "আমার কুনু কিছু নাই, لا إله إلا الله، لا إله إلا الله، سليمان نبي الله." ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইব্রাহিম নবী জিকির করেন নমরুদের আগুনে বসিয়া। আমরা সবাই জিকির করি ওয়াজ মহফিলে বসিয়া। হও আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহ। কত সুন্দর লাগে না আল্লাহ আল্লাহ, মজা লাগে না? ইসলামো ফুর্তি নাই নি বা? না খালি volleyball, football, high jump, long jump, cricket, বিক্কেট? ইসলাম কি আছে? আজকের ওয়াজ মহফিলো, তফসির মহফিলো, সিকিউরিটি ফোর্স, ফিরিস্তার special party, photographer camera লইয়া আইছইন। তারা আমরার ওয়াজ মহফিলের ফটো তুললা, এক কপি ফটো আল্লাহর আরশো পৌঁছাইবা, আর এক কপি মদিনা মনোয়ারাত নবীর রওজাত পৌঁছাইবা। ফটো উঠতো নি না উঠতো না? আত তুলা দেও দুইওখান, মুইট কইয়ার কইয়া কও, আল্লাহু আল্লাহ। জুরে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। জুরে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। লামাও। জিকির অইছে নি? ফুর্তি অইছে নি? ফিরিস্তা অকলে ফটো তুলিয়া এই মুহূর্তে লইয়া গেছইন, ও আল্লাহ, তুমার বান্দির ঘরো বান্দির ফুয়াইন, গুলামের ঘরর গুলাম অকলে, অউ দেখো কি সুন্দর তারা তুমার জিকির করে, ফুর্তি করে। আল্লাহ দেখিয়া খুশি না বেজার? এক কপি ফটো এই মুহূর্তে মদিনাত নবীজির রওজাত, নবীজি গো, আপনে যে পেটের মাঝে পাথর বাইন্ধা মক্কা ছাইড়া মদিনাত গিয়া তাইফে রক্তে রঞ্জিত অইয়া উহুদে দান দান শহীদ অইয়া ইসলাম প্রচার করেছিলেন, ওই দেখেন আপনার উম্মত কি সুন্দর জিকির করে। নবী খুশি না বেজার? নবী খুশি, আল্লাহও খুশি। আল্লায় কইন, ফিরিস্তা অকলরে, আজকের তফসির মহফিলো, আলোর দিশারি তফসির মহফিলো যত গুলাম অকল আইছইন, আর যত বান্দি অকলে ঘরো বইয়া ওয়াজ শুনতিরা, প্রত্যেকের নাম বেহেশতের খাতার মাঝে লিস্টিভুক্ত করো। লাভ অইছে না ক্ষতি অইছে? Love is heaven, heaven is love. প্রেমের পবিত্র শিখা চিরদিন জ্বলে, স্বর্গ হতে আসে প্রেম, স্বর্গে যায় চলে। জিকির করো, বিবিরেও জিকির করাও, বিবিরে গিয়া ঘরো সালাম দিও, বেটায়ও সালাম দিতা, বেটিও দিতা। স্বামী স্ত্রী বইয়া যুদি খুশি বাসি গপসপ পারিবারিক করইন, 70 রেকাত নফল নমাজ পড়লে যত সওয়াব, অত সওয়াব। আমরা দেশো সালাম দেই নি? বাজার থাকি আইয়া রাইত 10টায় বেটিরে ডাকে, "ওই, এ ধর গো।" তা মানু ডাকে না গু? ما من بر والد ينظر على ولده نظرة رحمة إلا كتب الله له بكل نظرة حجة مبرورة. আল্লাহর নবী বলেন, যে যুবক আর যুবতী তার মা বাপের মুখেদি খুশির নজরে একবার চাইবো, কবুল একটা হজের সওয়াব। সাহাবা অকলে কইন, "ওগো নবীজি, কেউ যুদি প্রতিদিন 100 বার তার মা বাপের মুখেদি চায় গো নবীজি, 100টা হজের সওয়াব অইবো নি?" আল্লাহর নবী বলেন, "হ্যাঁ, নাম, আল্লাহু আকবার, 100 বার চাইলে 100টা হজের সওয়াব অইবো।" চাইবায়নি মা বাপের মুখেদি? আর যার মা বাপ নাই, কবরো দাঁড়াইয়া رب ارحمهما كما ربياني صغيرا. মাশাআল্লাহ, রাখো, দুইটা ডিম আইছে, কিছু টেকাও আইছে, মাশাআল্লাহ। আল্লাহ সদকারে কবুল করো। বন্দায় যখন কান্দা শুরু, তার মা বাপের কবরর সামনে বাইচ্চায় কান্দে, আল্লায় কইবা, "ফিরিস্তা অকল, আমার গুলামে গুলাম থইয়া আইছে, বান্দির ঘরো বান্দির বাইচ্চায় তার মা বাপের কবরর সামনে দাঁড়াইয়া কান্দে। আমার শরম করেগি, তার মা বাপের কবরর আযাব কিয়ামত পর্যন্ত বন্ধ করি দিলাও।" লাভ অইছে না ক্ষতি অইছে? লাভ অইছে। মা বাপের খেদমত, স্বামী স্ত্রীর মধ্যে মায়া মহব্বত, ঠিক না? ঠিক নায়? ভাই বন্ধুরা আমার, ছেলেরে নমাজ পড়া, আমরা যখন মসজিদের দিকে রওনা করি, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। ইমাম সাবের লগে জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতের সওয়াব। আর আমার মা বইন অকল ঘরো বইয়া নমাজ পড়লে তারারেও দেওয়া যাইবো এক রেকাতে 27 রেকাতের সওয়াব। কথাটা কিতা মনো আছে নি? বিলকিস সারেন্ডার অইছে নি? কলিমা পড়ছে নি? সুলেমান কইন, "যাও, দেশ চালাও, ইসলামী বান্ডিতে চালাও।" ঠিক না? ঠিক নায়? ইসলামের পক্ষে দেশ চালাও, যেছা চালাও, আমরার কুনু অসুবিধা নি। ইসলামের বিরুদ্ধে করলে আমরা কুনু মানমু নি? কেউরে মানি না, কুনু দেশেরও না। ঠিক না? ঠিক না? কইবায়নি ঠিক জুরে? ডরাইও না। আরে হ। মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, হইবে অপমান। হকলে কইছো না, একবার কইও। মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। কিল দিমু, মুলকর দিমু, আরো দিমু লাত। জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। বর্মার কুত্তি অং সান সুচি 5 লক্ষ মুসলমান বার করিয়া বাচ্চা কাচ্চা লইয়া জঙ্গলো, আইরে পাঁচতলা, সাততলা, 10 তলা বিল্ডিং ফালাই ফালাইয়া। আর দিস না ফাল গো সুচি, আর দিও না ফাল। অন্যার গল্লার বাড়ি খাইয়া পিঠের যাইব খাল। আমরা মুসলমান বাচ্চারা, আমরা কাউকে ভয় করি না। ডরতে নেহি মুসলমান কভি কিসি সে, ও জো মিল জাতে হে দৌলতে ইমানে নবী পে। মুসলমান কাউকে ভয় করে না, যদি তার ভিতরে ইমানি স্পিরিট, ইমানি ইলেকট্রিসিটি, ইমানি কারেন্ট, ইমানি লাইট, ইমান পারফেক্ট কমপ্লিট ইমান থাকে, মুসলমান কাউকে ভয় করে না। ঠিক আছে না নাই? আল্লাহ বলেন, কিতাব যেখান কুরআন, জালিকাল কিতাবু লা রাইবা ফি। কুরআনের কি খাস? হুদাল্লিল মুত্তাকিন। কুরআনে মুত্তাকিরে পথ দেখায়। হেদায়তের দুই অর্থ, একটা অইলো এরাতুত তরিক, পথ দেখায়, আর একটা অইলো ইসালু ইলাল মতলুব। অন থাকি দেখাই দিব, "ও ভাই বেহেশত।" আর আরোকটা অইলো কুরআন নিজেউ লগে তার গলাত, বুকো, সিনাত নিয়াউ কইব, "ও আল্লাহ।" অইছে নি? কুরআনে পথ দেখায় কারে? মুত্তাকিরে। মুত্তাকি কারে কয়? আল্লাযীনা ইউমিনুনা বিল গায়ব। গাইবরে বিশ্বাস করে। আল্লাহরে দেখছি নি আমরা? বেহেশত দেখছি নি? দুজখ সব বিশ্বাস করি। আল্লাহ আমরার লগে আছইন না নি? আচ্ছা, কুরআনে পথ দেখায় মুত্তাকিরে। এখন প্রশ্ন অইলো, যারা মুত্তাকি নায়, পরহেজগার নায়, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নসরা, কুরআন এরারে পথ দেখায় না, এরা দুজখো গেলে কুরআন দায়ী না তারা দায়ী? কুরআন তো সার্বজনীন হওয়া উচিত, সবের পথ দেখাইতো, কিন্তু কুরআন একটা পার্টিরে পথ দেখায়। ই পার্টির নাম মুত্তাকি। নাম কি? মুত্তাকি। তে ইটা কুরআন দায়ী, অর্থাৎ আল্লাহ দায়ী, আল্লায় দিছইন হকলর জন্য সার্বজনীন। এই প্রশ্নের উত্তর অইলো, কুরআন যারা মানবে, কুরআন তারারে পথ দেখাইবো। আর কুরআন যারা মানবে না, কুরআন তাদেরকে পথ দেখাবে না। ঠিক কি না? তাইলে হুদাল্লিল মুত্তাকিন যে আল্লায় বলছইন, ঠিক আছে না নাই? ইনো কুনু বেড়াছেড়া আছে নি? প্রশ্ন আর আসবে নি? আজান হয়ে গেছে। মাশাআল্লাহ, পরবর্তী স্টেপে আরো বক্তব্য বয়ান করবেন হুজুররা, সবাই থাকবেন। আমি আপনাদের সামনে কিছু বললাম, ভুল ত্রুটি মাফ করবেন। ওমা আলাইনা ইল্লাল বালাগ।